އަދި އަޅުގަނޑުމެން ވަރަށް ގިނަ ދުވަސްތަކެއް ވެއްޖެ މިހާރު އަނެއް ޑިސެމްބަރުގަ ނޮވެމްބަރު އަންނަ ވާހަކަ މި އަޑުއަހާތާ. އަދި ހަމަ ޓިކެޓް މިހާރު ހަމަ ބޭނުންފުޅުވާ ބޭފުޅުންނަށް ހަމަ ބައްލަވައިގަނެވޭނެ އޮލިމްޕަސް ޓިކެޓް ކައުންޓަރ. ދެން މި ފިލްމަކީ އަނެއް 15 ޕްލަސް ފިލްމެއް. އެހެންވީމަ އެހެންޏާ ދެން އަސްލު ވަރަށް ނުލިބި އަޅުގަނޑުމެންނަށް އަނެއް 15 ޕްލަސް މުޅިން ވެސް ފެންނާނެ 18 ޕްލަސް ފިލްމްތައް. އެހެން އެއްޗީގަ މަޖޫ މީ އަބަދުވެސް ލޯބީގެ ބައި އިންނާނެ ދޯ. ދެން މީތީގަ ހަމަ ލޯބީގެ ބައި އެކަމަކު ސެކްރިފައިސްއެއް މީހަކު ކުރީމަ ދެން މީހާގެ ދިރިއުޅުމަށް އެ އަންނަ ބަދަލު ދޯ މީގެ މި ފެންނަނީ. އަސްލު ސިންގަޕޯގަ ފިލްމް ހަމައެކަނި ނަގާކަށެއް އަޅުގަނޑުމެންނެއް އެގޮތަކަށް ކޮންމެ ފިލްމެއް އަނެއްހެން ތައްޔާރެއް ނުކުރާނެ. އެހެންވެ ދެން އެކަހަލަ ސްޓޯރީއެއް ޑިމާންޑް ކުރާ ކަހަލަ ފިލްމެއް އަސްލު މި ލިޔުނީ. ދެން މި ފިލްމްގެ އަނެއް ސްކްރިޕްޓް ލިޔެދިނީ އަނެއް އައިޝަތު ފުއާދާ އަނެއް ތޮއްލަ. ފާޑެއްގެ ލަނޑެއް ވެސް ލިބުނު. ދެން އަނެއް އަޅުގަނޑާ އެއްކޮށް ސެންޑީ ވެސް އެ އެކްސްޕީރިއެންސް ކުރިކަންނޭ. އިސްމާ ވަޖީހު މީ ވަރަށް ފިޓް ބޭފުޅެއް އިނގޭތޯ. ހަމަ އަޅުގަނޑު ފާހަގަ ކޮށްދާނެ. ދެން މަންޒަރެއް ނަގަން ވެގެން އަޅުގަނޑު ބޭނުންވީ ވަރަށް ރީތި އެތާ ފޮރެސްޓެއް ކަހަލަ ތަނެއް. ދެން މާބޮޑު ފޮރެސްޓެއް އޮންނަ ގައުމެއް ނޫން. އެހެންނަމަވެސް ދެން އެތާގަ އިންނަ ދެން ބުނީ މިތާ މަތީގަ ފެންނާނެ މަންކީސް ދޯ. ދެން ޖުމަލްއާ އަނެއް ސެންޑީގެ ޝޮޓެއް ނަގަން ވެގެން އެތަނަށް މި ދިޔައީ ފޮޓޯ ނަގަން. އެތާ މާ ދުރެއް ނުވާނެ، މިތަނަށް އަރާލީމަ ރަނގަޅުވާނެ. ދެން އެކަމް ފޭބި ފަހުން އެނގުނީ މި އައީ 8 މައިލްސްގެ އަނެއް ރައުންޑެއް ޖެހިފަ. އަސްލު މި ފިލްމްގެ ސަބްޖެކްޓަކީ މި ލޯބީގެ ފިލްމަކަށް ވިޔަސް އަސްލު ވިމެން އެމްޕަވަރމަންޓް ވަރަށް ބޮޑަށް ދައްކުވާދޭ ފިލްމެއް މީ. ފަސްދާ މަށަށްބާ ފަސްދާލެވުނީބާ ވަސްވާހުގަ ޖެހިއްޖެ. އަޅުގަނޑުމެން ވަރަށް ފަހުން ވާނެ މީޝްކާ ބެހޭ ގޮތުން ވެސް އަޒްހާނާ ބައްދަލުކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދީފަ. ޝާރިފް ބުނާނެ މި ފިލްމަކީ ހަމަ ވަރަށް ވަރަށް ލޯބި ފިލްމެކޭ. މިހާ ލޯބި ފިލްމެއްގަ ޝާރިފްގެ ކެރެކްޓާ، މިހާ ލޯބި ކެރެކްޓާއެއް ކުޅެލަން ލިބުނީތީ ވެސް ހަމަ ވަރަށް ހެޕީވޭ. އަނެއް އިންނަ ޓްރެއިލާގެ ތަންކޮޅެއްގަ ފެންނާނެ ބަބްލްސްތަކެއް އަރާ. އޯކޭ. ބަބްލްސް އަރުވަން ވެގެން އައި އޮތީ ވެލިގަނޑު މަތީ އޮށޯވެގެން. ވަކި ހިސާބަކުން ގޮސް ވެލިގަނޑު މަތީ އޮތީ މިހި. ގިނައިން ފެނިފަ ހުންނާނެ ނެގެޓިވް ރޯލްތަކުންނާ ނުބައިބައި އެ ހުރިހާ ކަމުގަ. އެކަމް މީގަ ހަމަ ވަރަށް މަޑުމައިތިރި ވަރަށް ލޯބި މީހެއް ގޮތުގަ ފެންނާނެ. ކެމެރާ ކުރިމަތިން ނު ގެއްލޭނެ ކަންނޭ، ބަޓް ދެކަމަށް ވެސް ލޯބިވޭ. ބައެއްފަހަރު ކެމެރާ ފުރަގަހުގަ ހުންނައިރު ހިތަށް އަރާ ހާދަ ފަސޭހަ މި ސައިޑުގަ ހުންނަ. އަނެއްބައިފަހަރު ހިތަށް އަރާ އެ ސައިޑުގަ ހުންނަ މާ ފަސޭހަ އެކްޓު ކޮށްލަން ދޯ، މި ހުރިހާ މަސައްކަތެއް ކުރާކަށް ނުޖެހޭނެ ނޫން ހެއްޔޭ؟ ކެރެކްޓާއާ މެދު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ، އެކްޓިންއާ މެދު ހަމަ ވަރަށް ހިތްހަމަޖެހިގެން މި މަސައްކަތް ނިންމާލާ އޮތީ. އިހުސާސް އެބަ ކުރެވޭ.